좋아. 완전 좋아. 다 하고 나서. 이번만 할 거야? 이번만 하고 다시 나갈 거야? 아빠 보였어. 모자이크 처리하겠지? 됐어. 무섭잖아! 오케이. 이거는 하나 섞어. 이거 하얀색이잖아. 하얀색이니까 조심해야 돼. 조심해야 돼. 아, 여러분들이 너무 빨리 줘, 빨리 줘. 뭐 하는 거야? 저 이런 느낌 되게 좋아하거든요. 샤베트도 한번 만들어보고 싶은데 샤베트 어떻게 만들지? 유튜버 검색 고고. 자, 그럼 이렇게 좀 어느 정도 됐으니까 아직 쉐이빙폼이 더 남아있죠? 쉐이빙폼을 다 넣어주도록 하겠습니다. 너무 많이 넣었대? 제가 이거 2개를 사가지고 이거를 좀 아껴야 될 것 같아서 그래가지고 또 이거 쉐이빙폼 얼마나 쓸 거야? 여러분들을 위해서라면 걱정 마요. 또 갑자기. 생크림. 자, 이렇게 다 마쳤습니다. 또 끊겼는데요. 또 이렇게 할 때 약간 그런 게 있는데 뭔가 좋아요. 만지기 딱 좋은 스타일. 이거 통은 또 어디다 보가 되는데? 그래가지고 제가 이거 통은 따로 있으니까 이것도 기포가 있는 건가요? 짜란! 정말 잘 늘어나고 쫀쫀한? 아니야. 약간 푸들푸들 퐁수? 아닌데? 그런 느낌. 바지. 냄새 괜찮네? 자, 그러면은 로션을 한 번 더 넣어주도록 하겠습니다. 이렇게 넣어주고 이렇게 딱 하도록 하겠습니다. 여러분들에게 보여주기 위해서 오른쪽으로 더 이동했어요. 너무 좋은데? 약간 색깔이 핑크해졌는데? 저거랑 똑같이 되는 거 아니야? 언니가 안 된대요. 그러기 위해선 쉐이빙폼을 더 넣어야겠죠? 갑니다. 초록색? 조금만 하도록. 조금만. 오케이. 빠져.
있어. 어떻게 저렇게. 풋사과 색을 만들도록 하겠습니다. 일단 이만큼만 해보고 민트색? 민트색 될 것 같은 가능성. 민트색 됐으면 다시 원상태. 더 넣어야 되죠, 당연히. 까줘. 안 만진 다음에 다시. 그냥 색을 우려줄까? 아니야. 그냥 그러지 말자. 어차피 제가 지금 그릇도 없기 때문에 아빠도 없고. 너무 연하게 될 것 같은데? 너무 힘들어. 괜찮다는데? 아니야, 이게 딱딱해. 그냥 아니야, 흰색 액젓도 만들어야지. 아주 푹신푹신한 액젓을 잠깐, 이거 약간 푹신푹신하지가 않은데? 그렇다면 많이 넣어줘야지. 잠깐만, 좀 흔들고 해야겠다. 이렇게 하고 잘 이렇게 섞어주도록 하겠습니다. 저거 기포 또 찼어. 헐. 아닌가? 조금 찼는데? 아닌가? 아닌데? 좀 찼는데? 아닌가? 아닌가? 잠깐, 나 뭐 하는 거야? 자, 뭐야, 토핑이 왜 있어? 이거 토핑? 토핑 있어요, 여러분. 토핑. 아니, 영상 찍고 해, 다. 그럼 나도 언니 영상 찍을 때 이거 막 만지고 그런다. 진짜 사과하는 거 봐. 더 넣으라고? 까줘. 다시요. 안녕히 계세요. 내가 인사했는데 엄마 그냥 들어가 버렸어. 어디로? 화장실. 찍었어? 찍어버렸어. 느낌 어때? 아니, 왜 자꾸 만진다고 그래. 이거 영상 하는데. 미안. 난 갈게. 옆에 해줬으면 안 돼. 왜? 그냥. 나도 만져볼래. 양이 엄청 부풀었지. 이리 와, 가자. 가자고? 나 이거 영상 다 못 찍었잖아. 이거 찍었잖아. 이거 가지고? 응? 이거 가지고? 통 넣어야지. 가지고 왔다. 거기다 나와. 아이, 잠깐만. 언니 이것도 닫고 뚜껑.
조용히 해. 아니 엄마 갑자기 얘들 어디 갔어? 라고 하니까 이거 꺼버렸어 이거. 아니 아빠가 얘기했어 영상 찍는다고. 아 그래? 그러니까 엄마가 안 들어온다고 얘기했어. 아 어떡해 나 이거 다 꺼버렸다. 다시 할게. 아 언니 옆에 있어줬으면 좋겠는데.